హాయ్ ఫ్రెండ్స్, నా పేరు అనిల్. మీరు చూస్తున్నారు ఏఎస్ టెక్ ఇండియా. అండ్ ఇవాళ వీడియో వచ్చేసరికి థంబ్నెయిల్ ఆల్రెడీ చూసింటారు. మిక్సీ చాలా సౌండ్ వస్తుంది అంటే, అండ్ ఇక్కడ పైన వచ్చేసరికి బుష్ వస్తుంది. ఇది చూపిస్తాను. ఈ బుష్ అరిగిపోయినప్పుడు చాలా సౌండ్ వస్తుంది. అండ్ ఈ బుష్ అరిగిపోయిందా లేదని ఎలా తెలుసుకోవాలంటే, ఈ పైన కప్లర్ వచ్చేసరికి ఈ సైడ్ అట్లా అంటే షేక్ ఆడిందంటే ఆ బుష్ వెళ్ళిపోయినట్టు. ఆ బుష్ వెళ్ళిపోయింటే అప్పుడు చేంజ్ చేసుకోవాల్సి వస్తుంది. అండ్ కొన్ని వచ్చేసరికి లైట్గా షేక్ ఉంటుంది. లైట్గా షేక్ ఉన్నా చాలా సౌండ్ వస్తూ ఉంటుంది. అలాంటప్పుడు ఏం చేయాలంటే, మనం ఇంట్లోనే సౌండ్ రాకుండా చేసుకోవచ్చు. అండ్ ఈ కప్లర్ అయితే తీసేయాలి. ఇలా స్క్రూ డ్రైవర్ తీసుకొని ఇలా లేపితే వచ్చేస్తుంది. కొద్దిగా హార్డ్గా ఉంటాయి కొన్ని అయితే. ఇలా రౌండ్ తిప్పుతూ ఇలా తీస్తే వచ్చేస్తుంది. ఇది వచ్చేసింది. ఈ ఆర్మేచర్ సాఫ్ట్ వస్తుంది ఇది. అండ్ ఈ సైడ్ వచ్చేసి షేక్ ఉంటుంది. షేక్ ఉన్నప్పుడు వచ్చేసి ఈడ ఆయిల్ వేస్తే సెట్ అయిపోతుంది. ఇది సౌండ్ రాకుండా నిలిచిపోతుంది. ఆయిల్ అంటే ఇలాంటి ఆయిల్ ఏదో ఒకటి తీసుకొని వేస్తే సరిపోతుంది. అండ్ ఇంట్లో ఆడే ఫుడ్ ఆయిల్ అయినా పర్వాలేదు, లేదంటే కొబ్బరి నూనె వేసుకోవచ్చు. ఇలా వేసి అండ్ రన్ చేసి సౌండ్ అయితే రాదు. అండ్ ఈ కప్లర్ అయితే తిరిగి అలానే పెట్టేసి కటింగ్ బ్లేడ్తో అలా మధ్యలో అలా ట్యాప్ చేయండి, కిందికి వెళ్ళిపోతుంది. అండ్ దీనికి ఇలా ఆయిల్ వేసినా కానీ సౌండ్ వస్తుందంటే బుష్ వెళ్ళిపోయినట్లు, లేదంటే వేరేది ఏదైనా వెళ్ళిపోయింటుంది. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్.